그만하자. 제발. 아니야. 그만하자고 했잖아. 김아버지. 여기 김아버지 기다려. 왜 그래? 누나 뭐해? 어우야, 너 다 웃었어. 근데 무슨 일이야? 내가 다쳤는데 지금 다친 거야. 나 멍들어가지고 여기 아버지. 어디 갔어? 너가 또 걸러 왔어? 너만 하고 이제 들어가자. 어? 똑같이 글로 가는 줄 알았어. 아니 그렇다고 하지. 저 빨리 하고 이렇게 가야지. 바보야? 그냥 가게? 아빠가 찍어요. 화장품이 아빠가 하시오. 난 진짜 들어가린다. 어디가? 어디가? 뭘? 이거 해야지. 아, 마무리 하고 가야지. 빨리 일로 와. 진짜. 용돈 주기로 했잖아. 아빠도 없어. 근데 1,000원인데. 1,500원 줄게. 1,500원. 아이고, 1인분은 먹을 수 있게 해줄게. 어? 1인분은 먹을 수 있게 해줄게. 아빠 그러면 이케아에 갈 때 아이스크림 사줘. 1,500원 줄 테니까 그걸 너희들이 먹어. 싫어. 아빠가 싫어. 아이스크림 사줘. 아이스크림 그 돈으로 너희들이 사 먹어도 된다. 사 먹어도 돼? 아 진짜. 1,500원이면 아이스크림 사 먹을 수 있어. 아 그래? 그럼 2,000원 주면 안 돼?
또 생각해보자. 아니 되게 열심히 일하고. 열심히 일한 거 맞아? 봐봐 다 준비돼 있잖아. 언니가 고생 많았어. 난 완전 언니가 더 했어? 고생했어? 필요 없는 말을 내가 더 하긴 했어. 난 이제부터 역시 언니답게. 야 너네 10,000원이 필요 없다고 1,000원이 필요 없냐? 아직 살 것이 없어서 필요 없다고 한 거지. 언니 그 말을 또 어디서 배웠냐? 아왜 거기다가 봐? 야 거기다가 줘야지. 저게 얇은 거잖아. 분리를 잘해. 그냥 갖다 놓으면 돼. 언니 가와. 이걸 아까 딩 때렸어. 이걸 아까 딩 때렸어. 다시 자요? 아 진짜 다시 틀려. 신나 원래. 나 이래나. 이 소리 있잖아. 야, 이거 잘 들어봐. 이 소리 있잖아. 약간 언더테일에서 하프 깨지는 소리 같지 않아, 아까? 해봐. 진짜. 이거 줘봐. 이거 내가. 아유, 이거. 빨리 줘봐. 야야. 아빠! 제가 시비 걸었어. 들어가서. 야! 고추에 짬지. 우리 고추. 넌 발찌야. 난 땡주 자식이야. 야, 무슨 센스야? 나 무시하는 거야? 하나도 안 귀여워져. 빵! 너에게 받았어. 근데 이거 꽃들 피우다가 이러다가 너 같은 애들 지우겠다는 애들 아니야? 때려라. 가벼운 저는데